오거리에서 바로 이쪽에 자 팬가입한게 감사합니다 MISCH 모바일님께서 한게 팬가입한게 감사합니다 모바일님께서 팬가입한게 감사합니다 MISCH MISCH 모바일 아이가? MISCH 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 이뻐님이 혼자 먹었고 같이 먹어요 혼자 왔어요 소주야 예 그거 안 먹습니다 음 싸이 오랜만에 나왔었나 같이 먹자구요 아 내하고 같이 먹자고 응? 니가 일로 오겠다고 응? 부산 딸래미 니가 온다고 어? 어 어 어 온나 가만히 사줄게 온나 어 온나 어 아니 사줄게 온나 어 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 와 사줄게 와 아 근데 근데 맛이 없다니까 가기 싫어진다고 오지마 아니 사이다를 먹었는데 왜 치아를 먹었냐 사람이 어? 사이다만 먹었는데 왜 치아를 먹었대 사람이 부산 딸내미 먹고싶으면 온나? 오는데 어 오빠는 이제 하나만 얘기할게 니 와도 니 왔으면 니 좀 뜨거워졌는데 오면 오빠가 견상은 못한다 밖에서 먹으라 알았지? 사줄게 얼른 와 어 오빠는 견상은 안한다 여보님 내가 놀라는데 근데 동산대에 얻어찌먹으려고 했어요 어 가 가 이 망아지 같은 년아 꺼져 꺼져 이 병 이 병 어디 등에다 있네 이 미친년이 내가 누란데 이 지랄하고 얻었네 또 이 병 으응 으응 쫙 아 으응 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 내가 사달라 켰나 자 이랬잖아 내가 산대 있냐? 집과 같이 먹자 있잖아 그지? 어? 집과 같이 먹자 있잖아 집과 같이 먹자 있잖아 내가 오래전에 산다고 온나 그래 온나 사줄게 온나 같이 먹자 집과 같이 먹자 혼자 먹는거 보니 마음이 안되더니 가 뭐 가 별 특이하네요 다 보이네 저 체금이 투거트니 내 방에 체금이 올리니 투거트니 집과 같이 먹자 가서 먹자 간식이 왔어요 일어나세요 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 다 나오는 게 맞아 고춧가루 하..찌하고 있네.. 하..찌하고 있네.. 쟤는 저기 귀엽네.. 가벼이 맛있어.. 누나는 무슨 누나고 니가.. 아휴 닉네임 보니까.. 응? 닉네임이 부산 딸래미 하는거 보니까 응? 옛날에 저 세이클럽 이런데서 응? 방대다 오빠 집 나왔어요.. 이렇게 방 파놓고 응? 아이디 부산 딸래미 이래가지고 오빠 PC방에서 이틀 동안 있어갖고 PC방 요금이 3만원이 나왔어요 사이가.. 사이가.. 딱 그런 곳이네.. 오빠가 지금 데리러 갈게 한 번만 응? 아빠만 5개씩 채 먹고 막 응? 아휴.. 맨을 물러붙이잖아.. 광이요 와봐라.. 어? 앞에 와봐라.. 한번 보자.. 어? 자신있나? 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 음.. 대박 아온나.. 자신있냐고 물어보잖아.. 자신있나? 자신있으면 와봐라.. 내로는 뭘로 보고.. 가면 뭐하러 와봐라 아니 술 먹으면 된다 술 먹으면 된다 와봐라 자신있나 와봐라 아니 옵니까 안옵니까 빨리 이야기하세요 옵니까 안옵니까 빨리 이야기하세요 이모 물 좀 주세요 범풀카 시험님은 저 서면으로 가세요 고기집으로 야 부산 딸내미 부산 딸내미 안 못오나? 어 아니 못오냐고 나도 몰라 이 지랄하고 앉았네 저 미친년 저거 완전 푸수 내 저 미친년 저거 어? 나도 몰라 나도 잘 몰라 이거냐 이 미친년아 어? 아유 참네 아유 저런 푸수가 따로 오네 역시 여자라고 원형이 안하시네 예뻤네 안하죠 내가 사랑하는 여자들한테 말 잘하면 된다 말 이쁘게 하고 그 외에 나머지 다 여자들한테 못할게 하고 요견된다 그 외에 나머지 다 여자들한테 잘 못할게 그래? 그 외에 나머지 좋아 네 그 외에 나머지 여자들한테 잘 못할게 다음 영상에서 만나요. 다음 영상에서 만나요. 네, 혼자 먹습니다. 이모, 고구마 좀 더 줘요. 고구마? 한 몇 개만 더 줘. 한 몇 개 더 달라고. 고구마. 고구마. 고구마 맛있네. 고구마. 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 내가 옆에 가서 그냥 모르겠다. 뭔 일 있어요? 왜 이렇게 기분이? 그런거 없습니다. 뭐 맨날 혼자 처먹고 혼자 자고 혼자 밥 먹고